สบายดีพี่น้อง สบายดียามแลงๆ เนาะ สบายดีเบิดสุผู้สุคน พ้อกันยามแลงๆ พี่น้องเอ้ย มื้อนี้มาคิดเบ็ด ลองเบิ่งมันสิได้อิหยัง ปลามาแซวๆ อยู่เดี๋ยวนี้ ลอง ไปแล้วพี่น้อง ไปแล้ว ปลายังไปแล้ว ปลานิล ตะเพียน ตะเพียน บ่เอาตะเพียน บ่อยากได้ ไปอีกแล้วพี่น้อง ไปอีกแล้ว ไปอีกแล้ว สิปลาน้อยคันนี้ ตัวบ่ใหญ่ดอกคันนะ เรียบร้อยบาดนี้พี่น้อง ถืกแล้วพี่น้อง เย่แล้ว เย่แล้ว เย่แล้วลูก เย่แล้ว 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 โอ้ย นี่น่าจะยิง ตบมือ ลงลง ยกขึ้นด้วยฮะ เรียบร้อยพี่น้องเอ้ย ตัวแรก ตัวแรก มันคือดีแท้วะ ระวังขี้มันเด้อ โอ้ กูอยากขี้มันดิ ปงลงก็ได้ เจ้าก็มันนอนแล้วเจ้าก็เน้นทางนอนเลยนะ เออ นี่แล้ว เออ มันนอนแล้วเจ้าก็เน้นลงเลยทางนอนมันนะ โอ้โห คือแรงแท้ กินเลือดทุกคน บ่นะ เย่แล้วลูก เย่แล้ว ได้แล้ว เย่แล้ว เย่ได้ไหม สบายดีแล้ว สบายดีแล้ว ทุทุก่อน ทุทุก่อน ทุได้ไหม สบายดี สบายดีพี่น้อง หาอาหารแลงกันเด้อ เออ เออ ได้แต่ตัวแรกพี่น้อง ได้สองสามโตกันยังดี เอาไปไหม นั่งคิดเบ็ดพี่น้อง ฮะ ก็ได้ปลานิลตัวแรก หาแนวกินแลงก่อน กินแต่ซี้นหลายก็เบื่อพี่น้อง ก็เลยมาลองคิดเบ็ดเบิ่งพี่น้อง สบายดีเด้อ คิดเบ็ด คิดเบิ่งนำกัน ทำหน่อยก็มากับย่า ไปเลยค่ะ ไปเลยค่ะ ไปนะ ถ้ามันสิไปได้ก็ตาม ไปแล้วพี่น้อง ไปแล้ว ไปแล้วพี่น้อง ไปแล้ว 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 เอาตะไคร้หลุดได้ น่ะ เอาตะไคร้หลุด เอาจ่อมไปน่ะ ผิดคือแล้ว เอาไปฝึก ปลาหยังมันคือหันได้ ปลาน้อยจังนั่นนี่ ปลานิลน้อย เออ ลูกปลานิลน้อยพี่น้องเอ้ย ตอดนี่นะพี่น้อง ปลายังตอดยอกๆ ๆ ๆ ดึงแล้วพี่น้อง ดึงแล้ว ดึงแล้ว ปลายังเด้ โอ้ย ปลาตะเพียน มันโตมันบ่ใหญ่พี่น้อง ดึงแล้วมันก็คลิปลงไปออก ขึ้นมา หลุดซ้ำ เอาแล้ว คือบ่มีหยัง ดึงหายไปเลย เฮ้ย ดึงหายไปจ่อย ปลายังได้ตอดยังอยู่ เป็นปลานิลน้อยได้ขนาดนี้พี่น้อง แยกแยกแยกเนาะ ไปแล้วพี่น้อง ไปแล้ว ไปแล้ว โอ้ย ปลายังก็ยังหยอกหยอกเล่นอยู่ คิดเบ็ดหาปลากินแลงมันเว้ย ได้ปลานิลตัวเดียวตอนนี้ ยังบ่ทันนั่นอยู่ ได้จักสองสามโตก็ยังดี ปลานิล นั่งต่อไปพี่น้องเอ้ย เอาเลย อิหยัง ดึงเล่นดึงหัวซื่อๆ นั่นแหละ ดึงเล่นซื่อๆ เอาไปอีกละ ดึงหลายเทื่อแล้วยังบ่ติดอยู่ ถ้าแม่นเป่งน้ำเข้ามาข้าวโพดพี่น้อง ปุ๋ยก็เบิด บ่ได้ใส่ซ้ำซุมนี้ บ่งก็ลง โอ้ หมากก็จักสิเป็นอันใด สิใหญ่สิน้อยส่ำใดแหละ ต้นก็คือบ่ใหญ่ปานใด ต้นเท่านี้ก็ไข่อยู่ หึ ต้นใด เออ ต้นน้อยๆ สวัสดีพี่น้อง เป็นพุทธ มันเป็นดอกเบิดล่ะ ซุมๆ นี่นะโอเคอยู่ ซุมห่างๆ จังแล้วเนาะพี่น้อง เทื่อมันต้นน้อยหมากใหญ่ก็มี ยังเป็นไปบ่ได้ ต้องเป็นไปได้เบิด ทำได้ก็แน่เบิ่ง มันใส่หมากปะล่ะ ใส่หมากแล้วเด้ นี่ นอนลงก็สิซื้อยาฆ่าเพลี้ยฆ่าหนอนมาขายเลย เล่งน้ำมันพี่น้องเอ้ย สิดเบ็ดก็ได้ปลาตัวหนึ่ง โอ้ ตึกเพิ่นสิหว่านแหกับปลา แหยังเอาไปน่ะ ตัวน้อยตัวใหญ่มันก็ใส่ผักหมดละ ให้แต่มีน้ำ ใส่ผักได้ขนาดนี้นะ เป็นว่าใส่ผัก เริ่มเป็นนั่นแหละ รอลุ้นนำกันพี่น้อง มันสิออกมาหมากใหญ่หมากน้อยส่ำใด ใช้เวลาเติบอยู่นะนี่ เดี๋ยวสิเป็นหมากข้าวโพด ข้าวซาวสีแห้งก็หลาย หมอน้อยๆ ก็เล่นอยู่นี่แหละ หมอน้อยๆ นี่ก็ได้ เฮ็ดหยัง ขี่รถไถบ่ ตุ๊ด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  ทางนั้นก็สวน ซอยกัน นี่ก็สิไปหาแนวกินอยู่ ไปเอาดอกสังมาสุบอยู่ หยังนะ ถ้าว่าหยัง เอาดอกสังมาสุบ คือฮู้จัก เคยกินบ่ เคยกินบ่ดอกสัง เป็นอะไรดอกสัง มันเป็ด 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 มันเป็ดกินบ่ได้ เป็ด ดอกสังนะมันเป็ด ตก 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 ม่วนบ่ขี่รถไถนะ เออ ม่วน เพิ่นว่าขี่รถไถม่วน ไผนี่ ฮะ ใช่พ่อคนใด พ่อบักหำนะ แม่อยู่ไส อย่าอมมือ ออกมือแต่ปากนะ จกช่างมาแล้วมันสกปรก กิน หึ กิน กิน ไผขี้ดื้อ อัน ขี้ดื้อแฮงบ่ น่ะ อย่าไปจก อย่าไปจก สิไปเบื่อเด้อ ออกแต่ปากนะ ไผสิจกมือ เฮ้ย จก อมมือ ไผสิอมจักเทื่อ ไล่งัวให้พ่อแม่งัวมาอีกเลยนะ เอาหน่อยมันสิไล่ให้เลยนะ นี่แหละพี่น้อง ยามแลงๆ ก็อยู่กับธันวาน้อยนี่แหละ อย่าไปจกงัว มือบ่สะอาดนะ ไปล้างมือก่อน เทิงฟ้าก็จักเป็นอะไรแล้วพี่น้อง ครึ้มแบบขี้เมฆก็มี บางทีก็แจ้งอยู่นะ แต่ว่าปีนี้ฝนบ่ตก ฝนบ่ตกพี่น้องเอ้ย ฝนบ่ตกห้ามดอกมะม่วงปีนี้ ยอมเลยฝนบ่ตก แต่เก่าฝนตกห้ามดอกมะม่วงเลย พ้อกันใหม่พี่น้อง ขอบคุณหลายๆ เด้อที่เข้ามารับชม